ఆయన అనేక వక్త్ర నయనం, అనేక అద్భుత దర్శనం, అనేక దివ్యాభరణం, దివ్యానేకోద్యతాయుధం, దివ్యమాలాంబరాధరం, దివ్యగంధానులేపనం, సర్వాశ్చర్యమయం దేవం అనంతో విశ్వతో ముఖం. సో అనేక వక్త్ర నయనాలు, ఎన్నో ముఖాలతో, ఎన్నో నేత్రాలతో, అనేక అద్భుత దర్శనాలతో, అనేక దివ్యాభరణాలతో, దివ్యానేకోద్యతాయుధం అంటే దివ్యమైనటువంటి, ఉద్యతాయుధం అంటే ఎత్తబడిన పెక్కు దివ్యమైన ఆయుధాలతో, దివ్యమాలాంబరాధరం అంటే దివ్య పుష్పమాలలను, దివ్య అంబరాలను, అంబరాలంటే వస్త్రాలను ధరించినటువంటి, దివ్య గంధానులేపనం ఎన్నో దివ్య సుగంధాలు పూయబడినటువంటి, సర్వాశ్చర్యమయమైన దేవం అనంతం అంటే అంతు లేకుండా, అంతం లేని, విశ్వతోముఖం సర్వవ్యాపకమైనదిగా ఉన్న ఆ విశ్వరూపాన్ని అర్జునుడు చూశాడు. ఆ విశ్వరూపంలో అనంత సంఖ్యలో ముఖాలను, నేత్రాలను, అద్భుత దృశ్యాలను చూశాడట. ఆ రూపం ఎన్నో దివ్యాభరణాలతో అలంకృతమై ఎత్తబడి ఉన్న పలు దివ్యాయుధాలను కలిగి, దివ్య పూలమాలలు మరియు వస్త్రాలను దాల్చి ఉన్నది. పలు దివ్య సుగంధాలు అతని దేహానికి అలదబడి ఉన్నాయి. అంత ఆశ్చర్యమయంగా, ప్రకాశవంతంగా, అనంతంగా, సర్వవ్యాపకంగా ఉన్నది అని చెప్పి ఈ రెండు శ్లోకాలలో భగవంతుణ్ణి, ఆయన విశ్వరూపాన్ని వర్ణించారనమాట. సో మనం ఇక్కడ చూడొచ్చు ఆ దివ్య రూపాన్ని, మళ్ళీ ఆ విశ్వరూపాన్ని ఈ రకంగా ఇక్కడ వర్ణించడం జరిగింది. అది ఇంకా ఏమంటున్నాడు, దివి సూర్య సహస్రస్య భవేద్యుగపతుద్ధిత యది భాసతృషి సా స్యాద్ భాసస్తస్య మహాత్మనః. దివి ఆకాశంలో సూర్య సహస్రస్య, సహస్య సూర్యులు అంటే వేలాది సూర్యులు గనక భవేత్ ఉన్నట్లయితే, యుగవత్ ఒకే సమయంలో, ఉద్ధిత అది ఉద్ధిత అంటే ఉద్ధితాయది, ఉద్ధితాయది అంటే ఒకవేళ ఉదయించినట్లయితే, సో ఆకాశంలో వేలాది సూర్యులు గనక ఒకేసారి ఉదయించినట్లయితే గనక, యది అది మేబీ ఒకవేళ ఉదయిస్తే, భాసదృశీస అంటే కాంతి, సదృశి దానికి సమవంతమైనది, స అది స్యాత్ అంటే కావచ్చు, భాస తేజస్సునకు, తస్య అతని యొక్క, మహాత్మన పరమ పురుషుడి యొక్క అంటే లక్షలాది సూర్యులు ఒక్కసారి ఆకాశంలో ఉదయిస్తే వాటి కాంతి ఈ విశ్వరూపంలో పరమ పురుషుని తేజస్సును ఏమైనా పోల్చవచ్చేమో అని చెప్పి చెప్తున్నారనమాట ఈ శ్లోకంలో. సో 1000 మంది సూర్యులు ఉదయించినట్లయితే ఒక్కసారి ఆకాశంలో ఎంత కాంతి వస్తుందో, ఆ కాంతి ఏమైనా ఈ విశ్వరూప వెలుగుకు సరితూగగలదేమో అని చెప్పి చెప్తున్నారు. సో అది కూడా డౌట్ఫుల్ గానే చెప్తున్నారు. అది ఏమైనా సరితూగుతుందేమో, ఒక 1000 మంది సూర్యులు ఉంటే. ఒక్క సూర్యుడిని మనం కంటితో చూడలేం కదా మన మామూలు కళ్ళతో, 1000 మంది సూర్యుల్ని మరి ఎలా చూడగలుగుతాం? అందుకే దివ్య దృష్టి అవసరమైందనమాట, అంత కాంతివంతమైన విశ్వరూపాన్ని. అలా ఇంతకు ముందు శ్లోకంలో చూసాం కదా, అనేక దివ్య మాలలతో, దివ్యమాలాంబరాధరం, దివ్య గంధానులేపనం అని చూసాం కదా. అందుకని ఆ శ్లోకానికి ఈ చిత్రాన్ని మనకి చూపిస్తున్నారనమాట, భగవంతుడి యొక్క రూపాన్ని. సో 1000 మంది సూర్యులు ఏమైనా ఒకసారి ఉదయిస్తే ఆయన కాంతికి సరితూగుతుందేమో అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. తత్రైకస్థం జగత్కృత్స్నం ప్రవిభక్తమనేకధా అపశ్యద్దేవదేవస్య శరీరే పాండవస్తథా. అప్పుడు ఆ సమయంలో అర్జునుడు ఏకస్థం ఒకే చోట, జగత్కృత్స్నం జగత్ సర్వాన్ని కూడా, ప్రవిభక్తం విభజించబడినది, అనేకధ ఎన్నో రకాలుగా విభజింపబడిన సర్వ జగత్తును ఒకే చోట, అపశ్యత్ దేవదేవస్య, అపశ్యత్ అంటే చూశాడు, దేవదేవస్య భగవంతుని యొక్క శరీరే పాండవస్తద ఆయన శరీరంలో, పాండవుడంటే ఇక్కడ అర్జునుడు, తదా అప్పుడు చూశాడు అంటే ఆ సమయంలో అర్జునుడు ఎన్నో వేల సంఖ్యలో విభజింపబడి ఉండి కూడా ఉన్న ఈ ప్రపంచాన్ని, విశ్వం మరి ఎన్నో వేల సంఖ్యలో విభజింపబడి ఉన్నది, ఒకే చోట నిలిచి ఉన్న ఈ విశ్వం యొక్క అనంత రూపాలను శ్రీకృష్ణ భగవానుడి విశ్వరూపంలో చూశాడు అని చెప్పి చెప్తున్నాడు. సో తత్రైకస్థం అంటే అక్కడ తత్ర అనే పదం ఇక్కడ ఇంపార్టెంట్ అంటున్నారు. అర్జునుడి విశ్వరూపాన్ని చూసినప్పుడు అతడు మరి కృష్ణుడు ఇరువురు రథం పైనే ఉన్నారు,
అని ఆ పదం సూచిస్తోంది అన్నమాట మనకు. తత్ర అంటే అక్కడ అంటున్నారు కదా, సో వాళ్ళిద్దరూ అక్కడే ఉన్నారన్నది మనకు అర్థమవుతోంది. భగవంతుడు అర్జునుడికి ఒక్కడికే దివ్య దృష్టిని ఇచ్చినందువల్ల అతడు తప్ప యుద్ధరంగంలో వేరెవరు విశ్వరూపాన్ని చూడలేకుండా ఉన్నారు. శ్రీకృష్ణుడి దేహంలో అర్జునుడు వేలాది లోకాలను చూస్తూ వాటిలో కొన్ని పెద్దవి మరియు చిన్నవి వేదవా అలాగే కొన్ని మట్టితో, కొన్ని బంగారంతో, కొన్ని రత్నాలతో చేయబడినవని, కొన్ని పెద్దవని, కొన్ని చిన్నవని వేదవాంగ్మయాల్లో మనకు విశదమవుతుంది అనమాట. కేవలం రథంపై కూర్చుండే అర్జునుడు వీటన్నిటిని కూడా చూడగలిగాడు. కానీ కృష్ణ అర్జునుల మధ్య జరిగేది అంటే ఇక్కడ మిగిలిన వాళ్ళంటే అందరూ అక్కడ ఉన్న మిగతా వాళ్ళని, భక్తులు కాదు, భక్తులు చూడగలిగారు, బట్ జనరల్ గా మిగిలిన వాళ్ళెవరికి కనిపించలేదు అని చెప్తున్నారు. సో అది అక్కడే ఉండి కూడా సమస్త విశ్వాన్ని చూశాడు. ఇది ఇక్కడ పాండవుడు సమస్త వేలాది ఎన్నో విధాలుగా విభజింపబడి ఉన్న సమస్త ప్రపంచాన్ని, ఇక్కడ మరి ఎంతో విశ్వం ఉన్నది మనకు ఊహకు కూడా అందని, అందుకని ఈ చిత్రకారులు ఒక అద్భుతమైన ప్రయత్నంతో మనకు కొంత ఆ లోకాలు అవన్నీ కూడా చూపటానికి ప్రయత్నించి ఈ రకంగా చూపిస్తున్నారనమాట ఆ విశ్వరూపాన్ని ఇక్కడ. తతస్స విస్మయావిష్టో హృష్టరోమా ధనంజయః ప్రణమ్య శిరసా దేవం కృతాంజలిరభాషత. తతస్స విస్మయావిష్టుడై, అంతటా అతడు విస్మయావిష్టుడై అంటే ఆశ్చర్యంలో మునిగిపోయి, హృష్టరోమ ఆనందంతో రోమాంచితుడై ధనంజయుడైన అర్జునుడు ప్రణమ్య అంటే నమస్కరించాడు, శిరసా దేవం శిరస్సు వంచి దేవుడు భగవంతుడికి కృతాంజలి రెండు చేతులు జోడించి అభాషత మాట్లాడడం మొదలు పెట్టాడట. సో ఆ సంభ్రమాశ్చర్యానికి గురై ఆశ్చర్యచకితుడై రోమాంచితుడైన అర్జునుడు శిరస్సు వంచి నమస్కరిస్తూ అంజలిబద్ధుడై దేవదేవుణ్ణి ప్రార్థింపడం ప్రారంభించాడు. సో అదే చూసి ఇలా నమస్కరిస్తూ విశ్వరూపాన్ని చూసి భగవంతుణ్ణి స్తుతించడం ప్రారంభించాడు అర్జునుడు. ఏమని? అర్జున ఉవాచ. సో నెక్స్ట్ అర్జునుడు యొక్క ఉవాచ. పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తదా భూత విశేష సంఘాన్ బ్రహ్మాణమీశం కమలాసనస్థం ఋషీంశ్చ సర్వానురగాంశ్చ దివ్యాన్. పశ్యామి చూడు, దేవాంస్తవ మరి భగవంతుడు, పశ్యామి చూస్తున్నాను దేవా, తవ నీ యొక్క దేవదేహే అంటే ప్రభు నీ శరీరంలో దేహంలో సర్వాంస్తథ అంటే అందరినీ కూడా భూత విశేష సంఘాన్ అంటే మరి విశేషంగా సమకూడిన ఈ జీవరాశులన్నిటినీ నీ దేహంలో చూస్తున్నాను. బ్రహ్మాండమీశం అంటే బ్రహ్మను, ఈశ్వరుణ్ణి, శివుడిని, కమలాసనస్థం కమలాసనంలో పద్మాసనంలో ఆసీనుడైన బ్రహ్మను, ఋషీంశ్చ మహర్షులను, సర్వానురగాంశ్చ సర్వాన్ ఎల్లరిని, ఉరగాంశ్చ అంటే సర్పాలను, దివ్యమైన సర్పాలను చూస్తున్నాను. కాబట్టి కృష్ణ, సమస్త దేవతలు ఇతర సమస్త జీవులు కూడా నీ దేహంలో సమావిష్టులై ఉండటాన్ని నేను చూస్తున్నాను. పద్మాసనుడైన బ్రహ్మను, శివుణ్ణి, ఋషులను, దివ్య సర్పాలను కూడా నీలో నేను చూస్తున్నాను అని చెప్తున్నారు. ఆ సర్పాలన్నిట్లో కూడా మరి వాసుకి అనేది చాలా పెద్ద సర్పం కాబట్టి ఇక్కడ అర్జునుడు గర్భోదక సాయి విష్ణువు మొదలుగా విశ్వం నందలి తొలి జీవి అయిన బ్రహ్మదేవుడు వసించే పద్మలోకం యొక్క అత్యంత ఉన్నత భాగం వరకు చూశాడు. విశ్వంలో సమస్తాన్ని విశ్వరూపంలో చూశాడంటే విశ్వంలో తొలి జీవి అయిన బ్రహ్మను, విశ్వపు అధో భాగంలో ఉన్న గర్భోదక సాయి విష్ణు శయనించే దేవతా సర్పాన్ని కూడా చూశాడని మనం అర్థం చేసుకోవాలి. ఎందుకంటే దివ్య సర్పాలను కూడా చూస్తున్నానన్నాడు కదా. ఆ సర్పం తల్పము వాసుకి అని చెప్పి పిలుస్తారు. ఈ వాసుకి నామం కలిగిన సర్పాలు ఇంకా కొన్ని ఉన్నాయి. అంటే ఇక్కడ అర్జునుడు గర్భోదక సాయి విష్ణు మొదలు విశ్వంలో తొలిజీవి అయిన బ్రహ్మదేవుడిని నివసించే పద్మలోకం యొక్క అత్యంత ఉన్నత భాగం అంటే కింది నుంచి పైకి మనం చూసాం కదా ఆ గోలోక చాట్లు అన్ని కూడా చూశాడు. దీని భావం ఏమిటి అంటే కేవలం రథంపై ఒకే చోట ఆసీనుడై ఉన్న అతడు ఆద్యంతాల్లో సమస్తాన్ని చూడగలిగాడు. భగవంతుడి కరుణ చేతనే అది సాధ్యమైనది అని చెప్తున్నారు. ఇంకా చాలా మంచి మంచి స్తోత్రాలు అన్నమాట ఇవన్నీ కూడా ఉన్నాయి, చూద్దాము.
నెక్స్ట్ అనేక బాహూదర వక్త్ర నేత్రం పశ్యామి త్వాం సర్వతో అనంత రూపం నాంతం న మధ్యం న పునస్తవాదిం పశ్యామి విశ్వేశ్వర విశ్వరూప. సో ఎన్నో భుజాలు, ఉదరాలు, వక్త్రాలు అంటే ముఖాలు, నేత్రాలు, కళ్ళు, పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, సర్వతో అనంత రూపం సర్వత్రా వ్యాపించిన నీ అనంత ఎండ్ లేనటువంటి, తుది లేనటువంటి, అంతం లేని రూపాన్ని చూస్తున్నాను. నా అంతం, దీనికి అంతం లేదు. నా మధ్యం, దీనికి మధ్య లేదు. నా పునః, దీనికి బిగినింగ్ లేదు అని చెప్తున్నాడు. అస్తం తవ మధ్య లేదు, తర్వాత దీనికి పునః అంటే మొదలు కూడా లేదు. నపశ్యామి ఆది మొదలు కూడా లేదు. నపశ్యామి అంటే నిన్ను చూడలేకుండా ఉన్నాను. దీని బిగినింగ్ ఏది, మధ్య ఏది, అంతం ఏదన్నది నేను చూడలేకుండా ఉన్నాను. విశ్వేశ్వర విశ్వరూప అని భగవంతుణ్ణి ప్రార్థిస్తున్నాడు అనమాట. సో విశ్వేశ్వర విశ్వరూప, నీ దేహం అపరిమితంగా వ్యాపించి ఉన్నది. మరి అనేక వక్త్రాలతో, ఉదరాలతో, ముఖాలతో, కళ్ళతో ఉన్న నీ అనంత రూపాలు ఇందులో ఏది మధ్య, ఏది అంతం, ఏది ఆది అన్నది నాకు అర్థం కావడం లేదు అంటూ ఇలా ఈ విశ్వరూపాన్ని మళ్ళీ మనకి ఇక్కడ చిత్రకారులు కొంతవరకు చూపిస్తున్నారు. కిరీటినం గదినం చక్రినం చ తేజోరాశిం సర్వతో దీప్తిమంతం పశ్యామి త్వాం దుర్నిరీక్షం సమంతాత్ దీప్తానలార్కాద్యుతిమప్రమేయం. సో జ్వలించే అగ్ని లేక అప్రమేయమైన సూర్యకాంతి వలె సర్వదిక్కుల యందు ప్రసరించే తేజోమయమైన కాంతి వలన నీ రూపాన్ని గాంచటం చాలా కష్టం అవుతుంది అని చెప్తున్నాడు. సో కిరీటంతో, గదతో, చక్రాలతో మరియు తేజోరాశి అంటే కాంతి విధానంతో సర్వతా దీప్తిమంతం అన్ని వైపులా ప్రకాశిస్తున్నటువంటి నీ రూపాన్ని పశ్యామి చూస్తున్నాను, త్వాం నిన్ను, దుర్నిరీక్షం చూడటం కష్టమైపోతుంది, వీక్షించడం కష్టం అవుతోంది, సమంతాద్ అంతటా చూస్తున్నాను, కష్టంగా ఉంది చూడటం, దీప్తానలార్క అంటే మండుతున్న అగ్ని యొక్క అర్కద్యుతిం అంటే సూర్యకాంతి వంటి కాంతిని, అప్రమేయం అపరిమితం అయినటువంటిది. సో నిన్ను కిరీటంతో, గదలతో, చక్రాలతో మరి నీ ఉజ్వల రూపాన్ని ఉన్న, నీ ఉజ్వల తేజోవంతమైన సర్వత వ్యాపించి ఉన్న నీ యొక్క రూపాన్ని, అనంతమైన రూపాన్ని చూస్తున్నాను. పశ్యామి త్వాం చూస్తున్నాను నిన్ను, చూడటం కష్టమైపోతుంది. దుర్నిరీక్షం సమంతాద్ అంటే అంతటా చూస్తున్నాను, కష్టంగా ఉంది. ఎందుకు కష్టంగా ఉంది? దీప్తానలార్క అంటే మండుతున్న అగ్ని లాంటి, సూర్యకాంతి వంటి అపరిమితమైన కాంతితో ఉన్న రూపాన్ని చూడటం కష్టతరంగా ఉంది. అంటే ఆ దివ్య నేత్రాలతో కూడా ఆ కాంతిని భరించడం కష్టంగా ఉందన్నమాట. మరి ఒక్క సూర్యుడిని మనం ఎలా అయితే కంటితో సరిగ్గా చూడలేమో, అలా ఈ దివ్య దృష్టితో కూడా ఈ 1000 సూర్యుల కంటే ఎక్కువ వెలుగు ఉన్నటువంటి ఆ రూపాన్ని చూడటం కష్టంగా ఉంది. అంతటా వ్యాపించి ఉంది, కనిపిస్తోంది, కానీ చూడటం దుర్నిరీక్షంగా ఉంది, అంత సూర్యకాంతితో వెలిగిపోతుంది. కాబట్టి త్వమక్షరం పరమం వేదితవ్యం త్వమస్య విశ్వస్య పరం నిధానం త్వమవ్యయ శాశ్వత ధర్మగోప్త సనాతనస్త్వం పురుషో మతో మే. సో త్వం నువ్వే అక్షరుడువు అంటే అవ్యయం, నాశనం లేని వాడివి. పరమ వేదితవ్యం దివ్యమైనటువంటి వాడివి. వేదితవ్యం తెలియదగ్గ వాడివి, తెలుసుకోవలసిన వాడివి నువ్వే. త్వమస్య నువ్వే ఈ విశ్వస్య పరం నిధానం ఈ విశ్వానికి పరమ ఆధారానివి, నిధానానివి అంటే ఆధారానివి. త్వం అవ్యయ నువ్వు అవ్యయుడవు, అక్షయుడవు, నాశనం లేని వాడివి. శాశ్వతుడవు, ధర్మగోప్తుడవు, మరి అంటే మరి శాశ్వత ధర్మ రక్షకుడవు. సనాతనస్త్వం నువ్వు సనాతనం అంటే మరి నిత్యం, అజో నిత్య శాశ్వతోయం పురాణం. భగవంతుడు మన ఆత్మకు వల్లనే ఆయన అజుడు, పుట్టుకలేని వాడు, నిత్యమైన వాడు, శాశ్వతమైన వాడు, పురాతనం. అందుకని సనాతనస్త్వం నువ్వు సనాతనుడవు. పురుషో మతో మే పరమ పురుషుడవు. మతో మే నా యొక్క అభిప్రాయం ఇది అని చెప్తున్నాడు. దివ్యమైన ఆదిధ్యేయానివి నువ్వే, విశ్వమంతటికి పరమాధారానివి నీవే, అవ్యయుడవు, సనాతనుడవు నీవే, శాశ్వత ధర్మాన్ని రక్షించే దేవదేవుడవు. ఇదేనా అభిప్రాయము నీ గురించి అని చెప్తున్నారు.
అనాది మధ్యాంతమనంత వీర్యం అనంత బాహుం శశి సూర్య నేత్రం పశ్యామి త్వాం దీప్తహుతాశవక్త్రం స్వతేజసా విశ్వమిదం తపంతం. సో అనాది అంటే మరి అనాది మధ్య అంతం, ఆది లేదు, మధ్య లేదు, అంతం లేదు. మరి అనంత వీర్యం, అపారమైనటువంటి వైభవంతో, అనంత బాహుం, ఎన్నో బాహువులతో, చేతులతో, శశి సూర్య నేత్రం, సూర్యచంద్రుల నేత్రాలుగా, పశ్యామిత్వం చూస్తున్నాను నిన్ను, దీపహుతాశ వక్త్రం అంటే నీ యొక్క నోటి నుండి వెలువడే అగ్నితో దహిస్తూ, స్వతేజస నీ యొక్క కాంతితో విశ్వమిదం తపంతం, విశ్వమంతా కూడా తపించిపోతోంది. నువ్వు ఆది మధ్యాంతరహితుడమై ఉన్నావు. నీ వైభవం అపరిమితంగా ఉన్నది. అసంఖ్యాకమైన భుజాలతో ఉన్న నీవు సూర్యచంద్రుల నేత్రాలతో ఉన్నావు. ముఖం నుంచి తేజోమయమైన అగ్ని బయటపడుతోంది. స్వతేజస్సుతో అంటే నీ యొక్క తేజస్సుతోనే ఈ సమస్త విశ్వము తపింపజేస్తున్నట్లుగా నిన్ను చూస్తున్నాను అని చెప్తున్నాడు. ఇక్కడ మళ్ళీ చిత్రకారులు దీనికి మనకు ఒక చిత్రాన్ని చూపిస్తున్నారు. సో భగవంతుడిని సమస్తము వ్యాపించి ఉన్నావు, అంతటా నీ చేతులు కనిపిస్తున్నాయి, సూర్యచంద్రులు నీ నేత్రాలుగా ఉన్నారు, నీ నోటి నుంచి అగ్ని జ్వలిస్తోంది. ఆ జ్వలించే అగ్ని నీ యొక్క తేజస్సుతో ఈ సమస్త సృష్టిని కూడా ఉత్తేజపరుస్తున్న నిన్ను నేను చూస్తున్నాను అని చెప్తున్నాడు. ద్వావా పృథివ్యోరిదమంతరం హి వ్యాప్తం త్వయైకేన దిశశ్చ సర్వా దృష్ట్వాద్భుతం రూపముగ్రం తవేదం లోకత్రయం ప్రవ్యధితం మహాత్మన్. ద్వావా పృథివ్య, అంతరిక్షానికి భూమికి కూడా మధ్య ఇదం అంతరం, మధ్యనున్న ప్రదేశం అన్నమాట. అంటే భూమి ఆకాశాలకు మధ్యనున్న ప్రదేశంలో హి నిశ్చయంగా వ్యాప్తం త్వయైకేన నువ్వు ఆవహించబడినవి, త్వయ నీచే, ఏకైన నీ ఒక్కడిచే, దిశశ్చ సర్వ దిక్కులన్నీ కూడా, దృష్ట్వాద్భుతం చూచి అద్భుతంగా ఆశ్చర్యకరమైన, రూపం ఉగ్రం తవేదం నీ రూపం భయంకరమైనటువంటి నీ యొక్క రూపాన్ని, ఈ ఇదం అంటే ఈ లోకత్రయం ప్రవ్యధితం మహాత్మన్, మూడు లోకాలు కూడా ప్రవ్యధితం కలత చెందుతున్నాయి మహాత్మ, మహానుభావ. ముల్లోకాలు అని ఎందుకన్నాడు? 14 లోకాలున్నా మీలో అందరికీ ఆన్సర్ తెలిసే ఉంటుంది. బట్ ఎవరికైనా తెలిస్తే చాట్ బాక్స్ లో టైప్ చేయండి, చూద్దాం. సో నీవు ఒక్కడివే అయినా సరే సమస్త ఆకాశాన్ని, సర్వలోకాలని మరియు వాటి మధ్య ఉన్న ప్రదేశం అంతా కూడా వ్యాపించి ఉన్నావు మహానుభావ. అద్భుతము భయంకరమైన ఈ రూపాన్ని చూసి లోకాలన్నీ కూడా కలత చెందుతోంది అని చెప్తున్నాడు. సో ద్వావా పృథివ్యో అంటే స్వర్గానికి భూమికి నడుమ గల ప్రదేశం, మరియు లోకత్రయం. సో ఎందుకంటున్నాడు లోకత్రయం అని? ముల్లోకాలు అనే పదాలు ఈ శ్లోకంలో ప్రాముఖ్యాన్ని కలిగి ఉన్నాయి అంటున్నారు. సో ముల్లోకాలు అని ఎందుకన్నారు మరి ఎవరు చెప్పగలరు? 14 లోకాలు ఉన్నాయని మనం చూసాం కదా, మరి ముల్లోకాలు అని ఎందుకు అంటున్నారు? హరే కృష్ణ. మరి ఆన్సర్ ఎవరైనా చెప్పగలుగుతారా? ముల్లోకాలు అనేది ఎందుకు అంటున్నాము అనే దానికి తెలిస్తే హ్యాండ్ రైజ్ చేయండి. కొన్ని హరే కృష్ణ. ఊర్ధ్వలోకం, మధ్యలోకం, అధమలోకం చెప్తారు కదా. వెరీ గుడ్, హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. కరెక్ట్, అంతే. ఊర్ధ్వలోకం, మధ్యలోకం, అధమలోకం. వెరీ గుడ్, కరెక్ట్. సో అది అందుకని మనం వాటిని బ్రీఫ్ గా 14 లోకాలని పై లోకాలు, మధ్య లోకాలు, క్రింది లోకాలు అని చెప్పేసి
అంటూ ఉంటాము. సో ముల్లోకాలు ద్యావా పృథివ్యు అంటే స్వర్గానికి భూమికి మధ్య గల ప్రదేశం. ఈ శ్లోకంలో ప్రాధాన్యత కలిగి ఉన్న ఈ రెండు మాటలు అంటున్నారు. ఎందుకు? అర్జునుడే కాకుండా ఇతర లోకాల్లో వాళ్ళు కూడా శ్రీకృష్ణుడి భగవానుడి యొక్క ఈ విశ్వరూపాన్ని కాంచినట్లు గోచరించుటే అందులకు కారణము. కాబట్టి అందరికీ అంతటా కూడా ఉన్నారు కాబట్టి ఈ స్వర్గానికి భూమికి నడుము గల ప్రదేశం అంతా వ్యాపించి ఉన్నావు అన్నాడు. మరి ముల్లోకాలు అని కూడా అన్నాడు. కాబట్టి అన్ని లోకాల్లో వాళ్ళు కూడా భగవంతుడి విశ్వరూపాన్ని చూసినట్లు మనకి అర్థమవుతుంది. అర్జునుడి యొక్క విశ్వదర్శనం, ఆ విశ్వరూప దర్శనం స్వప్నం కాదు. దివ్య దృష్టి వసకబడిన వారందరూ కూడా రణరంగంలో విశ్వరూపాన్ని చూడగలిగారు. సో అందరూ చూడలేదు, కానీ ఎవరికైతే ఆ దివ్య దృష్టి భగవంతుడు ఇచ్చారో వాళ్ళు చూడగలిగారు. సో అర్జునుడితో పాటు అక్కడున్న మిగతా భక్తులు, భీష్ముడు, ద్రోణుడు వంటి వాళ్ళు కూడా చూడటానికి అవకాశం కలిగిందని. సో ఇది కూడా ఒక్కసారి అది ఆ భూమి ఆకాశాల మధ్య ప్రదేశం అంతా కూడా నువ్వు ఉన్నావు అంటే మరి విశ్వరూపం అంత పెద్దది, కంప్లీట్ గా కనిపిస్తున్నారు అని చెప్పాడు. అది కూడా మళ్ళీ ఇక్కడ మనం చూడొచ్చు. చిత్రకారులు ఏ విధంగా మనకది ఒక ఐడియా కోసం ఈ చిత్రాన్ని చూపిస్తున్నారు. నీ అద్భుతమైన ఈ భయంకరమైన రూపాన్ని చూసి లోకాలన్నీ భయంతో కంపించిపోవడం, మరి అంత విశ్వాన్నంతా ఒక్కసారిగా ఆయన రూపంలో చూసి అన్ని లోకాలు కంపించిపోవడం నేను గమనిస్తున్నాను అని అర్జునుడు అంటున్నాడు. అమీహి త్వాం సుర సంజ్ఞా విశంతి కేచిద్భీతా ప్రాంజలయో గృణంతి స్వస్తిత్యుక్త్వా మహర్షి సిద్ధ సంజ్ఞా స్తువంతి త్వాం స్తుతిభి పుష్కలాభి. సో అమీహి త్వాం అంటే నిశ్చయంగా నిన్ను సురసంఘాలు విశంతి ప్రవేశిస్తున్నాయి అన్ని నీలో కూడా. కేచిత్ భీత వారిలో కొందరు భయపడి ప్రాంజలయో గృణంతి అంటే దోసిలి యొడిగి అంటే రెండు చేతులు ఇలా పెట్టి నిన్ను ప్రార్థిస్తున్నారు. గృణంతి అంటే ప్రార్థనలు చేస్తున్నారు. స్వస్తిత్యుక్త్వ స్వస్తి అని చెప్తూ పలుకుతూ మహర్షి సిద్ధ సంఘాలన్నీ కూడా స్తువంతి స్తోత్రం చేస్తున్నారు. త్వాం నిన్ను స్తుతిభి పుష్కలాభి స్తుతులతో నిన్ను పుష్కలంగా వేద మంత్రాలతో స్తుతిస్తున్నారు. సో దేవతా సమూహాలన్నీ నిన్ను శరణు వేడి నీలో ప్రవేశిస్తున్నాయి. వారిలో కొందరు ఇంకా భయపడిపోయి దోసిలి యొక్కి ప్రార్థనలు చేస్తున్నారు. మహర్షులు సిద్ధ సంఘాలు అన్ని కూడా శాంతి శాంతి అని పలుకుతూ వేద మంత్రాలతో నిన్ను స్తుతిస్తున్నారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. అది కూడా మనం ఇక్కడ చిత్రకారులు మనకి దేవతలు మహర్షులు అందరూ కూడా భగవంతుణ్ణి ప్రార్థిస్తూ ఆయన స్తుతించటం ఇక్కడ ఈ చిత్రంలో చూస్తున్నాం. ఇంకేమంటున్నాడు? రుద్రాదిత్యా వసవో ఏ చ సాధ్యా విశ్వేష్వినౌ మరుతశ్చోష్మపాశ్చ గంధర్వయక్షాసురసిద్ధ సంజ్ఞా వీక్షంతే త్వాం విస్మితాశ్చైవ సర్వే. రుద్రాదిత్యులు, రుద్రులు మరియు ఆదిత్యులు, వసువులు, ఏచ వారందరూ కూడా, మరియు సాధ్య అంటే సాధువులు, విశ్వేశ్వినౌ అంటే విశ్వదేవతలు, అశ్వినౌ అశ్విని కుమారులు, మరుత్తులు అంటే వాయుదేవతలు, చ మరియు ఊష్మప అంటే పితృదేవతలు చ కూడా, మరియు గంధర్వులు, యక్షులు, సుర దేవతలు, సిద్ధ సంఘాలు వీక్షంతే త్వాం చూస్తున్నారు నిన్ను, విస్మితాశ్చైవ ఆశ్చర్యంతో, మరియు సర్వే అందరూ ఆశ్చర్యంతో కూడా అందరూ నిశ్చయంగా చూస్తున్నారు. సో పరమశివుని యొక్క పలు రూపాలు, ఆదిత్యులు, వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్వని కుమారులు, మరుత్తులు, పితృదేవతలు, గంధర్వులు, యక్షులు, రాక్షసులు, సిద్ధులు కూడా నిన్ను విస్మితులై కాంచుచున్నారు అని చెప్పి చెప్తున్నారు. సో అది మనం ఇక్కడ బ్రీఫ్ గా ఇక్కడ చూసామన్నమాట. అందరూ కూడా చూస్తున్నారు అన్నది. తర్వాత రూపం మహత్తే బహువక్త్ర నేత్రం మహాబాహో బహుబాహూరుపాదం బహూదరం బహుదంష్ట్రాకరాళం దృష్ట్వా లోకా ప్రవ్యధితాస్తదాహం. రూపం మహత్తే గొప్పదైనటువంటి రూపం, బహువక్త్ర నేత్రం నీ మహత్తే అంటే నీ యొక్క మహత్తరమైన రూపాన్ని, బహువక్త్ర నేత్రం ఎన్నో వక్త్రాలు అంటే ముఖాలను, కళ్ళను, మహాబాహో
బహుబాహూరు పాదం అంటే ఎన్నో బాహువులు, ఊరువులు అంటే ఊరువులు అంటే తొడలు ఐ థింక్ అండ్ పాదాలు, బహూదరం ఎన్నో ఉదరాలతో, బహుదంష్ట్రాకరాళం ఎన్నో దంతాలతో, భయంకరమైన దంతాలతో, దృష్ట్వా చూసి, లోక ప్రవ్యధితాస్త అంటే లోకాలన్నీ వ్యధ చెందుతున్నాయి, తథా అలాగే అహం నేను కూడా అలాగే వ్యధ చెందుతున్నాను. సో మహాబాహో, ఎన్నో ముఖాలు, నేత్రాలు, భుజాలు, ఊరువులు, పాదాలు, ఉదరాలు కలిగిన నీ గొప్ప రూపం, భయంకరమైన ఈ బహుదంతాలను చూసి దేవతలతో కూడి లోకాలన్నీ కూడా అందరూ వ్యధ చెందుతున్నాయి, వాళ్ళలానే నేను కూడా కలత చెందుతున్నాను అని చెప్తున్నాడు. నభస్పృశం దీప్తం అనేక వర్ణం వ్యాతాననం దీప్త విశాల నేత్రం దృష్ట్వా హి త్వాం ప్రవ్యధితాంతరాత్మా ధృతిం న విందామి శమం చ విష్ణో. సో నభస్పృశం ఆకాశాన్ని తాకేటటువంటి దీప్తం ప్రకాశవంతమైన అనేక వర్ణం ఎన్నో రంగులతో, వ్యాత్తాననం అంటే విప్పారిన వక్త్రాలు ముఖాలు కలిగి, దీప్త విశాల నేత్రం వెలిగిపోతున్నటువంటి తేజోమయమైన విశాల నేత్రాలతో, దృష్ట్వాహి త్వాం చూస్తున్నాను నిన్ను నిశ్చయంగా, ఈ రకంగా ఉన్న నిన్ను, ప్రవ్యధితాంతరాత్మ మరి వ్యధ చెందిన మనస్సు కలవాడిని, కొంచెం వ్యధ చెందుతున్న మనస్సుతో, ధృతిం అంటే స్థిరత్వాన్ని, నవిందామి పొందడం లేదు అంటే స్థిరత్వాన్ని కోల్పోతున్నాను, శమం చ శాంతిని కూడా విష్ణు అని అంటున్నాడు. అంటే ఈ వ్యాపకుడమైన విష్ణు పలు ప్రకాశమాన వర్ణాలతో నువ్వు ఆకాశాన్ని తాకుతూ, విప్పారిన ముఖాలతో, తేజోమయమైన నేత్రాలతో ఉన్న నిన్ను చూసి నా మనస్సు భీతితో కలత చెందింది, మనస్సు స్థిరత్వాన్ని గాని సమత్వాన్ని గాని నేను నిలుపుకోలేకుండా ఉన్నాను అని చివరికి చెప్తున్నాడు అనమాట. దంష్ట్రాకరాళాని చ తే ముఖాని దృష్ట్వైవ కాలానల సన్నిభాని దిశో న జానే న లభే చ శర్మ ప్రసీద దేవేశ జగన్నివాస. దంష్ట్ర అంటే దంతాలు, కరాలాని భయంకరమైన, చ కూడా, తే ముఖాని నీ యొక్క ముఖాన్ని, దృష్ట్వైవ చూసి, ఏవం అంటే దృష్ట్వా ఏవ అంటే చూసి, ఆ విధంగా, కాలానల సన్నిభాని ప్రళయ కాలంలో అగ్ని లాగా, దిశో అంటే అన్ని దిక్కులను, నజానే తెలియకుండా ఉన్నా అంటే నీ భయంకరమైన ఈ అగ్ని లాంటి ముఖాలను చూసి అసలు దిక్కులు కూడా తెలియని స్థితిలో ఉన్నాను నేను, నలభే పొందలేకుండా ఉన్నాను, ఏమీ కూడా తెలియకుండా ఉన్నాను, చ అంటే మరియు, శర్మ అంటే శాంతిని, ప్రసీద దేవేశ జగన్నివాస అంటే ప్రసాదించు, దేవదేవ జగన్నివాస నీ దేవదేవ ప్రపంచ శరణ్య దయతో నాయడ ప్రసన్నుడవగు అనుగ్రహించు, నీ మండుతున్న మృత్యువును పోలిన ముఖాలను మరియు భయంకరమైన ఈ దంతాలను కాంచి సమత్వాన్ని నిలుపుకోలేక సర్వ విధాల నేను భ్రాంతుడనైపోతున్నాను అంటున్నాడు. సో ఇది ఈ రోజుకి లాస్ట్ శ్లోక. ఇది చూసి ఈ రోజు క్లాస్ స్టాప్ చేద్దాము, రేపు కంటిన్యూ చేద్దాం. అమీచత్వాం ధృతరాష్ట్రస్య పుత్ర సర్వేణ హైవావనిపాల సంజ్ఞై భీష్మోద్రోణో సూతపుత్రస్తథాసౌ సహస్మదీయైరపి యోధ ముఖ్యై వక్త్రాణి తే త్వరమాణా విశంతి దంష్ట్రాకరాళాని భయానకాని కేచిద్ విలగ్న దశనాంతరేషు సందృశ్యంతే చూర్ణితైరుత్తమాంగ్నై. అమీచత్వాం అంటే వీరందరూ కూడా, త్వాం నీ యందు, ధృతరాష్ట్రపుత్రులందరూ, సర్వే సహైవ అంటే సర్వే అందరూ, సహైవ కూడిన, అవనిపాల సంజ్ఞై అవనిని పాలించి భూమిని పాలించి రాజులందరూ ధృతరాష్ట్రపుత్రులతో సహా, భీష్మ ద్రోణ సూతపుత్రస్తథాసౌ భీష్ముడు, ద్రోణుడు, సూతపుత్రుడైన కర్ణుడు, తథా అంటే అట్లాగే, అస్మదీయై తథాసౌ అట్లాగే, అస్మదీయై అంటే నాకు చెందిన ముఖ్య యోధులందరూ కూడా, వక్త్రాణితే నోట్లోకి నీ యొక్క
తే వక్త్రాణి, నీ యొక్క నోళ్లలోకి త్వరమాణా విశంతి, వేగంగా విశంతి ప్రవేశిస్తున్నారు, వెళ్ళిపోతున్నారు వీళ్ళందరూ నీ నోట్లకు వేగంగా. ఎవరు? ఈ అవనిరాజులు, ధృతరాష్ట్రపుత్రులు, భీష్మ ద్రోణ సూతపుత్రుడైన కర్ణుడు, అలాగే నా వైపు ఉన్న యోధ వీరులు, యోధ ముఖ్యులు కూడా నీ నోట్లోకి నీ భయంకరమైన నోళ్లలోకి వేగంగా వెళ్ళిపోతున్నారు. కేచిద్వి లగ్న అంటే కేచిత్ కొందరు విలగ్న తగులుకొనిన వారై, అంటే దశనాంతరేషు అంటే దంతాల మధ్య కొంతమంది కొట్టుకుని నీ దంతాల మధ్య సందృశ్యంతే కనపడుతున్నారు. చూర్ణితై పొడి అయిపోయి, ఉత్తమాంగ్నై తలలతో, పొడి అయిపోయిన తలలతో కొంతమంది నీ దంతాలకు కొట్టుకుని, ఆ దంతాలు ఎలా ఉన్నాయంటే కొట్టుకోగానే వాళ్ళు పొడైపోయేటట్లున్నాయి, అలా వాళ్ళ తలలు పొడైపోవటం కూడా చూస్తున్నాను. సో తన పక్ష రాజులందరితో సహా ధృతరాష్ట్ర తనయులు, వాళ్ళ పక్షాన ఉన్న రాజులతో సహా ధృతరాష్ట్ర పుత్రులందరూ, భీష్ముడు, ద్రోణుడు, కర్ణుడు మరియు మా పక్షపు యోధ ముఖ్యులు కూడా వేగంగా నీ భయంకరమైన నోళ్ల యందు ప్రవేశిస్తున్నారు. వాళ్ళలో కొందరు నీ దంతాల నడుము చూర్ణిత సిరులై తగులుకొనడం నేను చూస్తున్నాను. సో అర్జునుడు చూడగోరే విషయాలన్నీ చూపిస్తానని భగవంతుడు ఇంతకు ముందే అన్నారు కదా ఒక శ్లోకంలో, నువ్వు చూడాలనుకుని భవిష్యత్తులో జరిగేవి అన్ని చూడొచ్చని. ఇప్పుడు అర్జునుడు తన విరోధి సేనా నాయకులను, అంటే వారి సేనలను మరియు తన స్వంత సేనలను కూడా నశించుచున్న వానిగా చూస్తున్నాడు. అంటే కురుక్షేత్ర రంగంలో సమకూడిన వారిలో దాదాపు సర్వులు మరణించిన పిమ్మట అర్జునుడు విజయాన్ని సాధిస్తాడు అనటానికి ఇది ఒక సూచన. అందరూ పోతున్నారంటే అప్పుడే అర్జునుడికి అర్థమైంది వీళ్ళందరూ పోతారు అన్నది తెలుస్తోంది. అజేయుడైన భీష్ముడు సైతం నశించిపోవునని ఇక్కడ తెలుపబడింది. అలాగే కర్ణుడు మరణిస్తాడు. విరోధి సైన్యం నందలి భీష్ముడు వంటి గొప్ప యోధులే కాకుండా అర్జునుడి వైపున గల మహాయోధులు సైతం కొందరు నశింపగలరని తెలుపబడింది. సో ఇంతటితో ఈరోజు క్లాస్ ని ఇక్కడ ఆపుదాము. మళ్ళీ రేపు మనం ఈ క్లాస్ ని కంటిన్యూ చేద్దాము. ఈరోజు కొంచెం అవాంతరం వచ్చినందుకు అనుకోకుండా క్షమించాలి. రేపు 28th శ్లోకా నుంచి కంప్లీట్ చేద్దాం మళ్ళీ. అందరికీ కూడా ధన్యవాదాలు. మరి క్లాస్ లో కొత్త వాళ్ళు ఎవరైనా ఉంటే ఒక్కసారి హ్యాండ్ రేస్ చేయండి. ఎవరు లేరని అనుకుంటున్నాను, అందరూ లాస్ట్ 2 classes లో వచ్చారు. సో ఓకే, వెరీ గుడ్. ఇదే క్లాస్ ని రేపు 28వ శ్లోకంతో మొదలుపెట్టి మళ్ళీ కంటిన్యూ చేస్తాను. హరే కృష్ణ. అందరికీ ఓర్పుతో వెయిట్ చేసినందుకు అందరికీ కృతజ్ఞతలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం